ޒަލަފަށް ވެސް ފާހަގަވޭ އިނގޭ، ވަރަށް ގިނަ ކުދިން ރޯދަމަހުގަ ގިނަ ގުރުއާން ކިޔަވާކަން. އެއީ ވަކި ސަބަބެއް އޮވެގެންތަ؟ އާ، ސަބަބެއް އޮވޭ. އެއީ ކޮބާ؟ އެއީ ރަމަޟާން މަހަކީ ގުރުއާންގެ މައްސަރު. ރަމަޟާން މަހުގަ ގުރުއާން ބާވާލެއްވުނު. ގުރުއާން ބާވާލެއްވީ މީސްތަކުންނަށް ހުރި ތެދުމަގެއް ކަމުގައްޔާ، ހިދާޔަތާ، ހައްގާ ބާތިލް ވަކިކޮށްދެނިވި ހެކިތަކެއް ކަމުގަ. އެ މުޅި މަހަކީ އަޅުކަމުގެ މަހެއްކަން އެނގޭ. ތަރާވީޙު ނަމާދާ، ދަމު ނަމާދާ، އިޢުތިކާފް ކުރުމާ، ނިކަމެތީންނަށް އެހީތެރިވުން ފަދަ އެތައް އެތައް ހެޔޮ ކަމެއް އެ މަހުގަ ވޭ. ލަޔާލް އަޑުއެހިން ޒަލަފް ކީރިތި ގުރުއާން ހިފްޒު ކުރާ ވާހަކަ. އެއީ ތެދެއްތަ؟ އާ، އެއީ ތެދެއް. ބައެއް މަސްދަރުތަކުން އެނގޭ ގޮތުގަ، ކީރިތި ރަސޫލާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަގެ ޙަޔާތްޕުޅުގަ މުޅި ގުރުއާން ދަސް 100 ވަރަކަށް އަޞްޙާބު ބޭކަލުން އުޅުއްވި. ލަޔާލް އެންމެ ގިނަ ގުރުއާން ކިޔަވަނީ ކޮން ވަގުތުތަކެއްގަ؟ ލަޔާލް ބައެއް ފަހަރު ހެނދުނު ގަޑީގަ ވެސް ކިޔަން، ދެން ބައެއް ފަހަރު ދެ ނަމާދު ދޭތެރޭ ވެސް ކިޔަވާ. މުސްލިމުން އަބަދުވެސް ކީރިތި ގުރުއާން ކިޔަވާ އުޅޭ. އެ ވަގުތުތަކުގެ ތެރޭގަ މަޣްރިބް ނަމާދާ، އިޝާ ނަމާދާ ދެމެދުގެ ވަގުތު ހިމެނޭ. މާތް ﷲ އެ ފޮތް ބާވާލެއްވީ ވަޙީގެ މަލާއިކަތާ ޖިބްރީލްގެފާނު މެދުވެރިކުރައްވާ. ކީރިތި ގުރުއާންގަ ވަނީ 30 ފޮތް. އެހެންވެ ދިވެހިން އެ ފޮތަށް ތިރީހޭ ކިޔާ އުޅޭ. ފުރަތަމަ ސުވާލަކީ، އެންމެ ދިގު ސޫރަތަކީ ކޮބާ؟ އެންމެ ދިގުވާނީ ސޫރަތުލް ބަޤަރާ. ދެން އެންމެ ކުރު ސޫރަތަކީ ކޮބާ؟ އެންމެ ކުރު ސޫރަތަކީ އަލް ކައުޘަރު. ކިޔަވަން ޖެހޭ ސޫރަތްތަކާ އާޔަތްތައް ތިޔަކުދިން ދަސްކުރަން ޖެހޭ. އޭގެ ތެރޭގަ އާޔަތުލް ކުރުސި، އިޚްލާޞް، ފަލަގް، ނާސް އަދި ބަޤަރާ ސޫރަތުގެ ފަހު ދެ އާޔަތް ހިމެނޭ. މި ޕްރޮގްރާމް ގިނަ ވާހަކަ ދެއްކުނީ ހަމަ ގުރުއާން ކިޔަވާ ވާހަކަ ދޯ؟ އެކަމަކު، ގުރުއާން އަޑުއެހުމަކީ ވެސް ވަރަށް މާތް ކަމެއް ނޫން. އާ، އެއީ ތެދެއް. ކީރިތި ގުރުއާން ކިޔަވާ އަޑުއެހުމަކީ އެއީ ހިތަށް ފިނިކަން ލިބިދޭ ކަމެއް.